There you go. Easy win. Okay, you know what? I got two favorites now. Jiwoo and Chanel. Gosh. You know? Okay, first of all, I have to say, I think I did a good choice picking Sarang. as one of my three picks. Today is just gonna be, it's Ive. Ive's Ray on Star Diary. It's, well, yeah, bit late. I don't think it's the latest one. I saw the latest one was like, there was a, what was it? Who is it? Zero Base One? I don't know. The Yeonji and Sumin, but, they were too much of yappers, so they're like, no, they're gonna steal the show. Yeah, it's very probable. Then again, Taeyeon could be passed as also yapper, okay? So, like, I don't know. They could have picked, like, Yuyeon and Sohyeon. I don't know. They don't. They don't talk too much. Or they could have put Yubin, you know? Because everybody likes to butt in. Poor Yubin. She never gets a word out. alright. Triple S is for another day. Ive is today. 2024년 5월 3일 금요일. 오늘은 예전부터 친해지고 싶었던 아이브의 레인님을 초대했다. 나보다 언니지만 너무너무 귀여운 콩순이 선배님, 어서 오레이. Awesome, Ray. Oh gosh, it's been a while since I've watched Star Diary. 오늘은 저의 짝꿍이 재민 씨가 뮤직뱅크 마지막 방송하는 날이거든요. 제가 그 뮤직뱅크에서 No. 1년 7개월이나 지금. 네, 1년 7개월이라는 시간 동안 1년 넘게 또 함께하고 스타일기와도 몇 번 함께 했었기 때문에 너무너무 아쉽지만 또 만남이 있으면 헤어짐이 있는 거니까. Are you gonna do a Star Diary with him? I think they did do one together. They would have been nice if they had the one for his last one. 컴백하신 아이브 레이 선배님을 모시게 되었는데요. 꼭 한번 같이 얘기 한번 해보고 싶었는데 이렇게 스타일기를 통해서 대화를 해볼 수 있어서 오늘 굉장히 떨리고 설렙니다. I did not. 제가 따라해 볼래이를. Did he take over for a short period of time? Wait, I need to check. Hold on. Give me 2 seconds. Oh, it was. I didn't watch it. Like I said, the last one I watched. Wait, if I pop up the. Oh no, that's not what I wanted to. Okay. Whoops. 43번째. Okay, whatever. The last one I watched. Is YouTube gonna show it? I can't even remember what it was. Oh. I think it was this one with Oh My Girl. Are Yuna? I didn't watch that one. I think it was Oh My Girl. Anyways, it doesn't matter. Okay, where is it? There it is. 42번. Ah, the Coachella, right, of course. 떨리고 설렙니다. 제가 따라해 볼래이를 되게 알고리즘에도 많이 떠서 여러 번 쇼트가 Sean, where have you been? 했었거든요. I already reacted to it like 25 minutes after the teaser was put out. I'm disappointed, Sean. Just kidding.
바로 옆 대기실이거든요. 그래서 하나, 둘, 세 발자국이면 도착한답니다. 짜란. 근데 아까 산호이 끝나신 걸로 알고 있어서 자고 계시는 거 아니겠지? 열어주세요. 네. 네. I love her. 네. 헤이야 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 잘 부탁드립니다. 예. 어, 바로 여기구나. 맞아요. 오늘 바로 옆대기실이에요. 실례하겠습니다. 아닙니다. No worries, Sean. I was just joking. 와, 환영합니다. 감사합니다. 시청자분들께 인사해 주실 수 있나요? 네. 안녕하세요. 헤이야로 돌아온 아이브레이입니다. 예. 스테이크 혹시 보신 적 있으신가요? 저는 자주 봐요, 사실. 진짜요? 오. 제가 진짜 나가고 싶었거든요. 진짜요? 근데 저번에 못 아쉽게도 못 나가게 돼서 제가 처음에 나간다고 회사분들한테 저한테 제가 운채 맞나요? 진짜요? 혹시 운채랑 아는 사연? 아니요, 그냥 제가 혼자서 운채라고 이별만큼 진짜 좋아했는데 진짜요? 이번에 나가게 돼서 너무 기뻐요. 감사합니다. 선배님도 따라해볼 레이라는 단독 콘텐츠를 하고 계시잖아요. 맞아요. 처음에 했을 때 안 떨렸어요? 처음에 Okay, I knew this, but again, I didn't watch it. 맞아요. 나도 I have yet to watch your show. 그게 너무 힘든 거예요. 근데 이제 지금 적응. So there's so many shows to watch. It's wild. 너무 좋죠. 추천해주세요. 진짜 호랑만 해주시면 회사에서. 사실. 이번에 헤아로 컴백하셨잖아요. I can't expect too much from Starship. Come on. 이번에 레이 선배님이 생각하실 때는 제일 좋아하는 곡 있으신가요? 앨범에서? 앨범 중에서 저는 근데 헤아를 진짜 제일 좋아하는 것 같아요. 더블 타이틀이라고 들어서 아센디오라는 곡도 아직 남아 있는데 저는 진짜 처음부터 계속 헤아파였어요. 근데 활동하니까 너무 재밌는 거예요. 그래서 헤아. 헤아. 그중에서도 제일 마음에 드는 부분이 뭔가요? 그 리즈가 내 손바닥 아니니 이렇게 하는 파트가 있는데 어 맞아. 알고 있네? 진짜 많이 듣으니까요. 아, oh, so good. 보고 너무 예쁘다고. I respect that choice, Ray. 맞아요. 다양하더라고요. 다양했어요. 이 되게 요정 같은 이런 보고 되게 너무 공주님들 같다 이랬는데 어떤 컨셉인 거예요 이번에? 이번에 나보고 Magical Girl, yeah. 이렇게 하얀색 공주님도 있고 완전 다크한 공주님도 있고 되게 다양하게 찍었어요. 어떤 게 제일 마음에 드세요? 사실 이번에 진짜 다 마음에 들거든요. 약간 다 마음에 들기 쉽지가 맞아, 않잖아요. 맞아, 쉽지 않은데. 아, 나 하얀색 양갈래 한 게 제일 마음에 들어요. 대박이다. 싫어하잖아요. 맞아요. 사실 어제 저희 맞아 봤어요. 봤어요? 어제 2주년이어서 저희가 네. 라이브를 했는데 어떤 머리를 할지 팬들한테 투표를 받았단 말이야. 투표? 근데 은채가 멋진 양갈래 압도적으로 1위를 해서 언니들 왕리본 달고 막 표범머리하고 앞머리 달고 이러 하는데 진짜 양갈래 했단 맞아. 말이에요. 진짜 양갈래 잘 어울리는데. 진짜요? 양갈래 근데 제일 많이 하시잖아요. 맞아요. 이서보다 더 많이 하는 그러니까요. 예전에 근데 이서님 왔다 갔을 때는 귀여운 스타일링 되게 불만을 토론하고 가셨거든요. 자기가 직접 나서서 하기 조금 그렇죠. 그죠? 그렇죠. 근데 약간 막내가 약간 양갈래 많이 하고 어제도 하셨던데. 맞아요. 다 똑같구나. 막내들은. 막내는 양갈래를 자주 하고 근데 싫어한다. 이걸 공감한 게 이서님이 처음이었어요. 그렇구나. 근데 또 사실은 레이 선배님이 제일 양갈래 많이 하고 진짜 많이 했구나. 양갈래도 되게 종류별 양갈래 맞아요. 하셨더라고요. I love reset. 어떤 양갈래를 제일 좋아하시나요? 저는 그 쏠아빤 머리라고 이렇게 딱 맞아요. 이렇게 뚱
하는 게 제일 좋아요. 아 진짜 이런 머리가 어떻게 잘 어울리죠? 제일 좋아요. 어떻게 이렇게 잘 어울려요? 나보다 동생이잖아요. 어릴 때부터 계속 묶고 하니까 안 묶으면 오히려 심심해요. 그래서 오늘도 이 머리 했는데 아, 너무 심심하지 않나요? 이렇게 헤어세먼트 얘기는 평범한 게 이제 좀 맞아요. 그렇게 되더라고요. 너무 잘 어울려요. 너무 귀여워. 근데 사실 저도 알고 있거든요. 잘 어울리는 거? 제가 묶는 머리를 진짜 많이 해요. 유니크한 걸 좋아해서 뭔가 진짜 다양하게 시도하는데 근데 은채님도 진짜 잘 어울리세요. 진짜 지금밖에 못하니까 많이 했으면 좋겠어요. 진짜요? 알겠습니다. 하나서로 노력하겠습니다. 멤버들한테 애칭도 있어요, 각자? 콩! 아니, 콩순아! 김레이! 아, 너무 잘 어울리세요. 뭔가 콩순이라는 말을 어디서 들으면 예순님은 생각이 나요. 진짜요? 근데 저는 가끔 너무 닮아서 약간 당황스러울 때가 진짜요? 근데 은채님도 가끔 콘순이 닮았대요? 그럼 뿌덩머리 할 때 있잖아요. 딱 웃으면 콘순이 닮았어요. 귀여워. 발음도 너무 귀여워. 진짜요? 콘순이. 콘순이. 진짜 가끔 너무 죄송한 말인데 가끔 닮았다고 해주실 때가 있어요. 아 근데 많이 봤어요 저. 그래서 멤버들 내가 어? 약간 은채 닮았어? 약간 동글동글한 느낌 우리 둘 다. 그래서 진짜 좋아했어. 저도 막 연말연시 같은 거 하면 선생님이 닮았다고 Same. 비슷하다고 많이 얘기해 주셔서 꼭 같이 얘기하고 싶었는데 진짜 찍어보고 싶었어요 이거는. 사실 저보다 언니고 선배님이잖아요. 너무 귀여운 것 같아요. 보이죠? It's literally the most cutest, adorable. 유치한 것 같아요. 아, 그래요? 네. 이소랑 장난치지만 이미 이렇게 하기 재밌거든요. 네. 그래서 그럴 때마다 내가 이소만큼 아직 어리구나 아. 이렇게 생각할 때도 있어요. 그러면은 귀여움으로 보면 5에서 몇이라고 생각하세요? 귀여움으로? 귀여움으로. 1등이죠? Of course. 귀여움이. 귀여움이. 저는 귀여운 거 말고 원하는 게 사실 없거든요. 귀여운 게 짱이라고 생각해요. 아 근데 저도 귀여운 게 짱. 그치? 귀여운 게 짱. I feel like Ray is the first person to ever say that. 귀여운 거는 매력적이야. 귀여운 게 짱이야. Like she embraces her cuteness. 저요? 아 귀여운 게 1등이야. 그러니까. 귀여운 게 1등이야. 귀여움이 1등이야. 그리고 그림을 진짜 잘 그리시잖아요. 감사합니다. 그 리즈 선배님 와우. 생일날 오 맞아요 그림 그려주셨어요. 와 진짜 우리 서로를 잘 보고 있구나. 생각보다 우리만 아니, 약간 라디아나 이렇게 보고 있는 줄 알았는데 똑같이 똑같구나. I think I've been off of 고마워요. the internet for tonight. I didn't even know Ray was like that good of a drawer or painter. 한참 좋아했을 때가 있었어. 스타일이야 그림 그리는. 오 잘 그린다고 난 생각했는데. 진짜요? 약간 머리 헤어스타일 딱 잡아가지고. 네. 아, 나 이게 I'll take it. I'll take it. 진짜 발전했어 근데 이게. 그러니까 이때는 처음이잖아. 오 이거? 아예 잘 그렸는데? 오 범돌. 범돌이. 어 약간 이소의 머리가 좀 깨진 것 같아. There's a piece missing. 최근 거 봤는데. 제가 그린 게 아니라 제 작품이 아 깜짝 놀랐어요. 아, that so that was the last one. 아니라 아 깜짝 놀랐어요. 저와 무방한 일입니다. 어 맞아 이 oh my 진짜 머리 스타일 진짜 잘 그린다 이렇게 생각했어요. 선배님. 근데 어떻게 이렇게 사람을 사람처럼 그리지? 진짜 잘 그리신다. 배운 적은 없어요. 그 영상을 봤어요. 그리는 방법, 사람을. 이렇게 보고 했는데 근데 이것도 대박. 진짜 몇 번이나 다시 그리고 또 그리고 한 거. 제일 신경 쓰는 부분이 뭐예요? 저 하이라이터. 하이라이터. 속눈썹 잘 그려줘야 되고 Dude, it's insane! Like that legit looks like a picture. 같이 그림 그려요. 어, 좋아요. Goodness. 같이 그림을 그려주는 사람이 있다는 게 굉장히 든든하다는 걸 좋아요. 깨달았거든요. 제가 좋아해 드릴게요. 좋아해 주세요.
나온다는 소식에 많은 다이브분들께서 질문을 주셨거든요. 네. 답해보도록 하겠습니다. 좋습니다. 오, 둘이 닮았다는 말 들어봤어? 오. 닮았다는 말이 너무 많아요. 어떻게 생각하세요? What? Okay, I mean those pictures. Okay. 근데 닮은 듯 안 닮은 듯 닮았어요. 맞아요. 정확해요. 응. 전 뭐가 닮은지 모르겠는데 닮았어. 동그랗고 동그랗고 볼살이 볼살 있는 거. 그런 점? 그런 점. 저는 좋아요, 기분. 저도 좋아요. 다행이다. 내가 이렇게 뭔가 다른 사람들 눈에 이렇게 귀여워 보이는가? 나도. 나 아, 지금 거울인가? 나 이렇게 생겼어? 인정합니다. 인정합니다. 다음. 오. 본체 예능장 레이 씨의 볼의 촉감을 보고해 주세요. 볼 눌러봐. 그럼 나도 만져봐도 돼요? 아, 좋아요. 서로 만져. 오. 오! 생각보다 땡땡. 생각보다 오? 땡땡하죠? 응. 근데 푹 들어가요. 오! 다 들어갔어. 진짜 제가 살면서 만져본 돌 중에 제일 부드럽고. Never thought I'd be watching two people poke each other's cheek. 은채랑 레이 둘 다 팀의 리더들이 장크 플러스 ISTP 오! 인 걸로 아는데 각자 생각하는 채채즈와 두콘즈만의 매력은 뭔가요? 서로의 리더 자랑과 불만이 있다면 불만도 한 개씩 공유해주세요. 불만 많죠? 와, 오오오. 누가 제일 불만이? 불만 사실 유진, you better watch out. 진짜 없는 것 같아. 근데 언니가 진짜 데뷔 때부터 우리를 너무 신경 써주고 생각을 너무 많이 해주니까 오히려 내가 더 미안한 느낌? 언니가 이렇게까지 우리 생각 본인보다 멤버들 생각을 더 많이 해. 그래서 둘 다 리더들이 경험이 한번 있으니까 그만큼 진짜 이 멤버들 생각을 너무 많이 하는 게 느껴지기도 하고 인간 ISTP 그 자체거든요. 그래서 진짜 티. 진짜 진짜 티예요. 제가 웃긴 게 뮤뱅 은행장 됐다고 했을 때 그때 너무 놀라서 눈물이 났었거든요. 그때 연습실에 다 같이 있었는데 막 완전 왜 울어? 이러고 이소도 최근에 MC 됐거든요. 아~ 근데 그때도 언니가 축하한다 이소야. That is such a Eugene. 네. 그게 그 비슷한 거 같아요. It's such a Eugene way of saying it. 가끔 불만이 그게 은채 아 티인 게 네 아무튼 그렇습니다. 네 아무튼 그렇습니다. 각자 마법 소녀가 된다면 가지고 싶은 초능력 하나씩 골라주세요. 이제 슬슬 초능력이 생길 시대가 된 것 같다고 생각하거든요. 나도 그렇게 생각해요. 맞아요. 초능력 나는 먹어도 살 안 찌는 What? 저는 Sorry, what now? 나는 먹어도 Where you don't gain weight no matter how much. Okay. 인터레스팅. 이것도 좋고 아무리 앉아도 안 피곤한 이 강철 체력. 지금 내 마음인 거. 강철 체력. 이번 주. 특히 활동할 때 그런 생각하잖아. 응, 맞아요. 강철 체력. 살 안 찌는 거 진짜. 안 붓는 거. 살 찌면 얼굴에 맞아. 이게 Should that be a superpower? 얼굴에 첫 번째로 가요. 그래서 확 알 수 있어. 아니, 많이 먹어버렸구나. 그래서 살 안 찌는 능력. 그렇다면 예쁜 마법 소녀가 될 수 있지 않을까요? 좋아요. NG인데 NG셀카는 조금 모르는 채 NG셀카 달인 레이에게 갸루포즈나 요즘 유행하는 셀카 전수 받아보기 어떨까요? 몰라요? 몰라요. 그런 거 몰라요. 잘 알 것 같지 생겼는데. 그쵸. 제가 어제도 스타일 모니터하면서 에스쿱스 선배님한테 MG셀카 알려주는데 그 제 자신이 너무 초라해 보이는 거예요. 아 근데 카메라를 보지 않는 게 포인트예요. 진짜 MG 아니야. 아 진짜 MG 아니야. 아 이게 뭐야. 근데 그런 거 진짜 잘 알잖아요. 그쵸. 제가 좀 유행에 민감해요. 요즘 유행하는? 유행하는 것? 저 있어요. 이번에 포즈 있는데. 뭐예요? 리본 포즈라고 이렇게 리본 이렇게 만들죠. 오 귀여워. 귀여워라. 이렇게. 오 귀여워. 리본 달았어. 썸네일.
그것도 유행시킨 거잖아요. 맞아요. 하는 거 같아요. 저는 따라가기 힘들어요. 나보다 동생인데. 저는 이렇게 알려주는 거 잘 써먹고 이제 이거 아직 유행도 안 해서 oh, it probably 네. will be now. 네. 오케이. 이렇게 리본 피스. 배웠습니다. 하나 더. 예스. 마지막 질문. 레인님 그림도 잘 그리시고 글씨도 잘 쓰시는데 은채에게 그림 예쁘게 잘 그리는 방법 알려주세요. 같이 그림 그리는 게 It's not a dig at it, it's just drawing. 어, 그럼 이거 항상 마지막에 혼자 하시는데. 맞아요. Fans are ruthless. 미안하다. 똑같이 그리는 거 아니야 근데? 닮아서? 동글 스마일 감자. 오늘의 운채로 오나요? 네. 원래 제가 눈에 점만 그린단 말이에요? 네. 네. 하트 한 번 그려. 이러다 오빠처럼 되면 어떡해? 예쁘게 그려주려다가. 속눈썹 잘 그려야 된다고 했으니까. 맞아요. 속눈썹. 속눈썹 포인트. 아이라인 처음 그려봐서 됐다. 오, 잘 그렸는데? 오, 괜찮은데? 잘 그렸는데? 괜찮죠? 예. 아니에요. 그 오래 보시면 안 되고 한 2초 정도만 매일 봐주세요. 아니 근데 진짜 잘 그렸어요. 특징은 진짜. Look how good it looks. 은채 닮았어. Did you see it? Happy smile. It's actually not that bad. It's really good actually. It's so good. I mean, that's what I saw. I was like, dang, that looks so cursed. 잠깐만, 내 말도 안 듣고 지금 얼굴. 네, 소감이 어떠셨나요? 아 너무 짧았고요 생각보다 제 체감상 15분밖에 안 했던 것 같아요. 그래서 너무 아쉽고 이제 앞으로 만나면 인사할게요. 좋아요. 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 감사합니다. 초대해 주셔서. 감사합니다. 2024년 5월 3일 금요일 날씨 해야. 오늘은 꼭 같이 이야기하고 싶었던 레이 선배님과 함께했다. 역시나 너무 재미있었고 귀여우셨다. 그림도 같이 그려주시고 최고. Alrighty then. What time is it? It's 3:21 a.m. Yeah, I think do it. I kind of want to do the Le Sserafim Easy album unboxings right now. So I think I'm gonna do that, and then we're gonna end rookie numbers. and then I'll end the stream. Drops tomorrow. Yeah. Oh yeah, it does. I was thinking it's Friday, but it is Friday, but in Korea, so it's going to be tomorrow for me. Oh wow. Yeah. Oh, but that's good though, because I'm actually not there Friday, or my Friday. I'm out of town. So, yeah. Anyways.